목에 좋다고 따뜻한 커피나 녹차 자주 드시죠? 기침이 심할 땐 이 음료들이 오히려 최악의 선택이 될 수 있습니다. 기침 멈추려고 마신 차가 기침을 더 키우는 이유는 무엇일까요? 과연 정답은 화면을 2번 눌러주시면 3초 후에 공개됩니다. 정답은 카페인은 식도 밸브를 느슨하게 만들기 때문입니다. 카페인은 위산 역류를 막아주는 식도 관략근을 이완시켜 기침을 더 유발하는데요. 기침이 날 땐 카페인 대신 따뜻한 보리차나 모과차를 드세요.